foodies, welcome back to our amazing series 7 రోజులు 7 రుచులు. Today is day 6 and guess what? We are making something special with full of flavors. Yes, it's homemade chicken soup. Let's get started without any delay. ముందుగా ఒక బౌల్లో చికెన్ని తీసుకొని హాఫ్ స్పూన్ పసుపు కొంచెం సాల్ట్ వేసి మిక్స్ చేసుకోండి. నెక్స్ట్ ఒక ప్యాన్ తీసుకొని కొంచెం హీట్ చేసి చికెన్ని యాడ్ చేసుకొని 1 కప్ వాటర్ యాడ్ చేసుకొని బాయిల్ చేయండి. జస్ట్ 3 మినిట్స్లో చికెన్ లైట్గా బాయిల్ అవుతుంది. తర్వాత ఒక బౌల్లోకి ట్రాన్స్ఫర్ చేసుకోండి. నెక్స్ట్ ఇంకో ప్యాన్లో బటర్ లేదా ఆయిల్ యాడ్ చేసి హాఫ్ స్పూన్ అల్లం వెల్లుల్లి పీసెస్, 1 బిర్యానీ లీఫ్, హాఫ్ కప్ క్యారెట్, హాఫ్ కప్ క్యాప్సికమ్ అండ్ హాఫ్ కప్ టమాటో వేసుకొని మిక్స్ చేసుకోండి. ఇప్పుడు బాయిల్ చేసిన చికెన్ని స్మాల్ పీసెస్గా చేసి యాడ్ చేసుకొని బాగా మిక్స్ చేసుకోండి. ఆఫ్టర్ 3 మినిట్స్ 3 కప్స్ వాటర్ యాడ్ చేసి లో ఫ్లేమ్లో పెట్టుకోండి. నెక్స్ట్ ఒక బౌల్లో 1 స్పూన్ కార్న్ఫ్లోర్ని తీసుకొని కొంచెం వాటర్ యాడ్ చేసి ఉండలు లేకుండా మిక్స్ చేసుకొని సూప్లో యాడ్ చేయండి. ఇప్పుడు ఎగ్లో వైట్ తీసుకొని స్లోగా సూప్లో యాడ్ చేస్తూ కంటిన్యూస్గా మిక్స్ చేసుకోండి. తర్వాత అందులో తగినంత సాల్ట్, 1 స్పూన్ ధనియాల పొడి, 1 స్పూన్ మిరియాల పొడి, 1 స్పూన్ వెనిగర్, 1 స్పూన్ రెడ్ చిల్లీ సాస్, 1 స్పూన్ సోయా సాస్, 1 స్పూన్ టమాటో కేచప్ వేసుకొని మిక్స్ చేసుకోండి. లో ఫ్లేమ్లో 10 మినిట్స్ బాగా బాయిల్ చేయండి. సూప్ థిక్ కాకుండా పర్ఫెక్ట్ కన్సిస్టెన్సీ వచ్చే వరకు. నేను బటర్ యూస్ చేసా కాబట్టి పైన మీకు ఆయిల్ లేయర్లా కనిపిస్తుంది. అదే ఆయిల్ యూస్ చేయండి, మీకు అలా కూడా ఉండదు. పర్ఫెక్ట్ రెస్టారెంట్ స్టైల్లో ఉంటుంది. అంతే బాస్, వేడి వేడి టేస్టీ చికెన్ సూప్ రెడీ. We have already shared 5 awesome recipes. Make sure to check them out in this series and don't forget to like, share and subscribe to our channel. మీరు మర్చిపోర్లే అబ్బా, నాకు తెలుసు. See you all in the final recipe. Stay tuned. Till me dimple with lots of love.